มึงสนใจหยังกับงูกับกบ ว่าซั่น เออ กูสิบอกมึงให้มึงซื้อเลย 8182 เด้อ ว่าซั่น เท่านี้ ว่าซั่น โอ้ นี่เป็นความอุทาหรณ์คักๆ ยายนี่ฟาดผม 3 บาท โอ้ อันเว้าอยู่หั่นน่ะ ครับ ตั้งแต่ก่อน ที่ เริ่มแรก เริ่มแรกว่า เออ เริ่มแรก กูหามึงแล้ว ว่าซั่น กูบ่เห็นมึงจักเทื่อ ว่าซั่น กูมานี่เจ็ดแปดเทื่อแล้ว ว่าซั่นว่า โอ้ กูบ่เห็นมึงจักเทื่อ ว่าซั่น เออ เอ้า เป็นหยังล่ะพ่อ ว่าซั่น สิข้อยบ่ได้ไปไสเด้อ ข้อยก็อยู่เถียงนานี่ตั๊ว ว่าจั่งซี้ เออ แต่แล้วกูบ่เคยเห็นมึงอยู่เถียงนาจักเทื่อ กูบ่เห็นมึงจักเทื่อเนาะ กูเห็นตั้งแต่มึงอยู่พุ้น อยู่อันนิคมสิมพิน ว่าซั่น โอ้ โอ้ย เจ้าคือว่าจั่งซั่น เอ้า กูก็อยู่พุ้นตั๊ว กูมื้อนี้กูก็อยู่พุ้นเนี่ย กูบ่ได้มาพี้ กูเฮาบ่เห็นมึง โอ้ มึงซื้อเด้อเลขเด้อ เออ ซื้อ 8182 มันบ่เกี่ยว เออ โอ้ บาดนี้งูเพิ่นไล่ขบมา ผมเบี้ยงหนึ่งเพิ่นสิคุบขบ เบี้ยงหนึ่งเพิ่นสิกำคองู เออ เพิ่นเลยไหลเหลือเลยเรื่องยายนี่เลยปลุก โอ้ ผมบอกไปซื้อสิล่ะ โอ้ ไหลเลยว่าเถอะ เห็นงูกับกบอ่ะ ครับ เป็นน้ำคุบกบกับงูมันบ่ทัน เพิ่น เออ เพิ่นนั่น โอ้ เอาเป็นหยัง เป็นหยังหั่นนี่ ว่าฉันจับยอกเอา โอ้ จนไหลว่าเถอะ เออ ไหลเลย ไหลเลย ลูกชายบักอยู่นี่ บักใช่ๆ ก็ เออ สิไหวบ่ไหวเด้ โอ้ย เออ ว่าจะแบบนี้ไง แล้วอีกบัดที่นี่ อีหยัง หลานสาวอีกเด้อบัดนี้ เออ หลานสาวนี่เป็นโรคไตวาย เขาเอาไปซะมื้อเช้านี่ ไป โอ้ อุดร โอ้ อัน จักสิไหวบ่ไหว ที่ฝันนี่ ฝันว่าพ่อเพิ่นมานำหาซะบ่ ครับ เพิ่นนำหาอ้อมบ้านเชียงพินบ่เห็น นิคมเชียงพินทางแยกไปบ้านโคกสะอาดพุ้นแม่ ทางสิออกไปหนองบัวลำภู เออ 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 แต่ก่อนผมอยู่พุ้นเด้ โอ้ แล้วตอนปีนั้นนั่นเขาบ่ทันได้ปูหิน บ่ทันได้ปูยางเด้ เขามาระเบิดอยู่น้ำตกสะโตทางขึ้นบานกแต่แต่ ทางสิลงไปหนองบัวลำภูหั่น เออ เขาเอิ้นบานกแต่แต่ติ เออ บานกแต่แต่ เขามาระเบิดหิน พวกผมเอาอันค้อนนั่นบัก 3-4 ปอนด์นั่นทุบ โอ้ ไปตีหินให้เขา ไปตีให้เขาเอามันออก ตีใหญ่นำนั่นล่ะ เออ เขาสิเฮ็ดทางขึ้นมาว่าเถอะ ครับ ทางเก่าทางใหม่ ทางอันเส้นเดียวนั่นละ ทางเส้นใหม่เนี่ย ครับ เส้นอยู่คุมื้อนี่ล่ะ โอ้ สมัยแต่ว่าทาง สมัยตะกี้บ่ได้ปูเด้ เออ แต่ก่อนมันเป็นทางเกวียน มันเป็นในปีมันน่ะ ผมอยู่พุ้นว่ามัน 01 บ่ เออ แม่นละ 01 เออ เออ อยู่นี่ล่ะแม่ อืม 01 นางโตโตกับเอ็มเนอะ แม่เขานั่นจะมีเจ้าของเขา โอ้ เห็นว่าพ่อไปตั้งแต่สมัยก่อนพุ้นมาแต่เว้ย เออ แล้วก็ 01 เออ อยู่พุ้น 2501 แม่น เออ ตอนกำลังเฮ็ดทางใหม่ ๆ ครับ บอกจ้อง เออ สมัยนั้นมันเป็นทางลัง อยู่นิคมเชียงพินทางสี่แยกไปบ้านโคกสะอาด บ้านหนองแกนะ ครับผม เอาวันนี้เพิ่นมาเสียซั่นบ่ แต่ว่า เสียอยู่หั่นล่ะพ่อ โอ้ เสียอยู่หั่นเลย แม่น พ่อก็เลยย้ายจากหั่นมาบัดนี้ ย้ายจากหั่นมา บ่มาพี้เด้ มาไส ไปอยู่อันบ้านอันหนองแวงกกบก ทางที่อันลงไปน้ำพอง โอ้ มันหนองแวงกกบก ทางอยู่ในภูทางสิลงน้ำพอง เออ เออ บ้านหนองเบ็ดแอหั่น เออ เออ บ้านนี้เพิ่นตายแล้วเพิ่นเลยนำหาพ่อซั่นบ่นี่ พ่อ เออ แล้วพ่อก็อยู่ว่าพุ้นละ เขาอยู่หลัก 16 นิคมเชียงพินพุ้นละ โอ้ นิคมเชียงพินพุ้นน่ะ เออ ตั้งแต่ 01 พุ้นละ เพิ่นนำหามานี่มันจักปีแล้ววะที่เพิ่ง โอ้ย นำหามึงบ่เห็นจักเทื่อว่าซั่น โอ้ ผมบ่ชื่อไหมเด้ แต่ก่อน เออ ชื่อไหม โอ้ คนเอิ้นไปเอามาแล้วก็เป็นไหมเลย ครับ ตีคนหม่องหั่น ตีคนหม่องนี่ เออ เขาจับไปไหมไป โอ้ ยังบ่เซาเลยก็เลยนี่ อ๋อ เพิ่นละมานำมาเห็นละมาบอกเลขพ่อบัดนี้ เออ มึงทุกข์มึงยาก มึงบ่เฮ็ด บ่ซ้ำสร้างน้ำทำบุญหากูจักเทื่อว่าซั่น โอ้ ป๊าดโธ่ เดี๋ยวว่าซั่น จนปานนั้นน่ะ ครับ ได้เฮ็ดหาเพิ่นจักเทื่อเดียวบ่ล่ะพ่อ ว้าย ถ้าไปจังหันก็บ่ไปเด้ โอ้ตัว บ่ว่าหยัง ถามแม่ มาอยู่วัดห้วยวังตนกัน ผมไปจังหันเทื่อหนึ่ง เออ แต่วัดก็บ่เข้า 2513 มาอยู่นี่ เออ วัดได้ย่างเข้าบ่วัดน่ะ ไป โอ้ ย่างผ่านอยู่ แห่งบ่เฮ็ดหยัง บ่เฮ็ด ผมบอกซื่อๆ สิล่ะ ลางเทื่อก็บ่มีพระ ลางเทื่อก็มี เออ บัดนี้เพิ่นนำมาเห็นพ่อ เพิ่นเว้าจังได๋ก็ ก็คือยังผมว่ากูนำหามึง ตั้งแต่สิได้เสีย เมื่อใดมึงมาอยู่สิ สิว่าซั่น เออ มานี่ มานี่ เออ หยังล่ะ ว่า มึงซื้อแล้วเลขอ่ะ มึงสั่งนั่นทำบุญหากูเนี่ยฮะ ว่าซั่น เออ แล้วซื้อแล้วเลขน่ะ ซื้อใส่พ่อ 8182 มึงได้ยินบ่ หง กบผัด งูผัดไล่กบมา ผัดไล่เหลือเรื่องนี่ละ นี่ละ เออ นี่ละ นี่ละตีผม ปลุกผม เออ จับหยองสิ พ่อ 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 เป็นไร เริ่มตี เออ จังว่าหื้อขึ้น เอาขโมยผู้นั่นนี่ไล่เลยไล่เรื่องตัว โอ้ ไม่ มันตายตัว ซื้อนี่ละเลขบัดนี้ ซื้อแล้ว เออ สิมาบอก 8182 โอ้ เท่านั้น บ่มีอันอื่น บอกแต่ส่ำนั้นก็มัน เออ ยายนี่กล้วย ก็ว่าฝันว่างูไล่กบมา สิคุบกบ โอ้ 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 นี่นะ โอ้ อันนี้น่ะ โอ้ ฮ้องนำงูกับกบซั่นบ่ ครับ แล้วผมคนบ่ย้านงูเด้ เออ แต่ก่อนผมเป็นคนหาขายยาแม่ลูกอ่อนกินพิษ เออ ขายยาอันสารพิษนี่ล่ะ โอ้ ผมบ่ย้านเด้งู แต่คู่งูนี่ผมบ่ย้านเด้ เออ คันเห็นหน้ากำ อยู่ในงูผมจกออกมาเลย กำข้อนั้นลงไปดิ โอ้ย ออกมาแล้ว มาอยู่นี่ออกมากินหลายตัวแล้ว กลัวหมด ไหลเริง ไหลเริงเลย ไหลนำงูฟ้าวหลาย ครับ ย้านบ่ทันงูซั่นบ่พ่อ ย้านบ่ทัน จับได้บ่พ่อ จับได้บ่ บ่ จับบ่ได้ ยายนี่ปลุกก่อนนี่วะ โอ้ย คันบ่ตื่นขึ้นมันจับได้พอดีเลย โอ้ย งูกับกบ มาอยู่บ้านนี่เนี่ย แม่อันเด็กน้อยหมู่นี่ นี่ ส่ำนี่ล่ะนี่ เออ งูท่อไม้ล่ะ จับสองมือเสียบผมพอดี โอ้ งูตัวพ่อเนี่ย นี่ อยู่เนี่ย เนี่ย อยู่ห้วย มันดึงผม ผมดึงมัน มันดึงผม ผมดึงมัน โอ้ เอาไปเอามาก็ได้อีหลี เออ ได้มาต้มคักๆเลย โอ้ ผมบ่ย้านดิ เออ โอ้ ต่อมาเบิ่งแล้ว โอ้ย เขาบ่กินนี่ บักอ่างชั่วนี่ บักหัวแตกตาบักเกียบที่ว่า พูดน่ะ ดึงกับบักอ่างน่ะ เออ ดึงกับบักอ่างแล้ว อ๋อ ดึง บ่ผมคุยเลย อัน มันเอาหัวไปเพราะดึงหางนั่นบ่ ดึงหางไล่เขา ไล่เขา ไล่เขา มันก็ทั้งสับผม โอ้ โอ้ย ซ้ำใดซ้ำหนึ่งบ่ได้กินผมหรอก โอ้ ภาษางูซื่อว่าติ โอ้ย เออ บัดนี้ตาพ่อเพิ่นฮ้องบอกบ่พ่อ เพิ่นว่าไงก็ เพราะว่ามึง กูนำหามึงหลายเที่ยแล้ว เออ มึงบ่สร้างน้ำทำบุญหากูจักเที่ย เออ เที่ยมึงก็บ่เฮ็ด ก็บ่เฮ็ดอีหลี เออ จังหันก็บ่ไป โอ้ เพิ่นเอาบุญก็บ่ไปจังหัน เออ บ่ไปแห่หยังนำเพิ่น ถ้าแม่ลูกหลานผมอยู่นี่ เพิ่นได้บอกให้ซื้อเลขบัดนี้ เออ ถ้ามึงซื้อมึงสร้างน้ำทำบุญหากูเด้อ ว่าซั่น โอ้ ตัวใดก็พ่อ 8182 8182 เท่านั้น เท่านั้นเลย บัดนี้ก็แม่นงูไล่ขบมา โอ้ ไล่ขบสิขบ เออ ยายได้ไปปลุกก่อนซะ โอ้ เสียดายว่าซั่นบัดนี้ โอ้ย เออ จังได๋ครบทั้งครบทั้งงูมาบอก แห่งว่าได้ตัว 8182 ปานนั้นเนาะ เออ ไอ้สิซื้อก็ นี่ผมว่าผมสิซื้ออยู่ เออ เพิ่นบอกคักพวกบัดนี้ ยินข่าวว่าเลขออกตัวนี้นั่น ก็สิบ่ขาดดอกที่สองสามหมื่น เออ ผมว่าผมสิซื้ออยู่ อันโตมักที่สุดคือตัวไหนพ่อ 81 กับ 82 นี่ มักซ้ำกัน มักซ้ำกันเลย ครับ เอามันทั้งหมดทั้งล่างเลยเห็นบ่ ครับ วงทั้งสองอันเลย แม่น พอกัน อันนี้ผมบ่ได้ตั๋วนี่เนี่ย เออ เป็นความจริงนี่ เออ บ่ได้ว่าดอกพ่อนั่นน่ะ เพราะว่าย ายสิฟาดผมบ่ เออ โอ้ย ความฝันก็คือความฝันเนาะ แม่น มาอยู่นี่ห้วยบักอ่างใส่ย้อนผมหลายตัวแล้ว โอ้ นี่แต่ตะกี้บ่เป็นจังซี่เด้อ โอ้ย มีแต่กกยุงกกย่างกกแค้นเด้อ เออ แต่ว่า อยู่แถวเด้อ เจ้าถิ่นย้านได้ว่าเถอะเว้ย โอ้ย เอาสันพ่อยกให้แหน่ แม่นบ่ตัวนั้นบ่ มันก็ซักดู ออกเด้อ สาธุเด้อ อีพ่อเด้อ ให้ออกเด้อ แฮงทุกข์แฮงยาก เออ บาทนี่ก็บ่มี เอาบอล หันมาทางพี่ พ่อหันตัวเลขมาทางพี่ เออ เอา ตัวนี้ล่ะคือ 8182 พ่อตายแล้วได้ 80 ปีแล้วครับ อีที่ผม โอ้ย มันยัง สิบ่หลายคนนั้นอยู่บ่ ติ ว่ามันหลายกว่า 80 อยู่บ่ติ ครับ แต่ผมก็ได้ 92 แล้วนะ โอ้ ผมเกิดมา เออ ตายไปทางไหน ซื้อในเด้อเลขว่าซั่นว่า โอ้ย ตั้งแต่บัด ผมก็ยังว่า 01 ตั้งแต่ผมอยู่ในความเชียงพิน เออ 01 โอ้ ทางแยกไปหนองบัวลำภูน่ะ ครับผม เอา FC ครับผม ของคุณพ่อเด้อ คุณพ่อสมัยครับ FC ผม เลขตัวนี้นะครับเนาะ คุณพ่อสมัยผีพ่อมาบอกให้ซื้อ ถืกแล้วเฮ็ดบุญหาพ่อแน่ล่ะลูก ว่าซั่นว่าครับ เอฟซี ครับผม เป็นเพียงแนวทางและความบันเทิงนะครับเด้อ เอฟซี ครับ ขอจบคลิปเพียงส่ำนี้ครับ พ้อกันใหม่ในคลิปหน้า ขอกล่าวคำว่าสวัสดีครับ เป็นเนาะแม่เนาะ ขอบคุณคุณพ่อนะครับผม นี่ก็ใครเห็น